ইয়া আল্লাহ, কিতা বে? গাড়ি দেখি স্টার্ট লয় না। কিতা হইছে? কিতা সমস্যা? গাড়ির সমস্যা কিতা? দেখি, দেখি বে, দেখি, দেখি। কিতা হইলো? দেখো যাইন বে, স্টার্ট লয় না গাড়ি বে। স্টার্ট তো লয় না বে। সমস্যা করে মনে দেখা যায়। ও না, সামনে ওয়ার্কশপ আছে, আইও। হ্যাঁ, সামনে ওয়ার্কশপ আছে, আইও। উয়া বে, দেখিলাই আগে, দেখিলাই। সবটা তো বে, ঠিক আছে বে। ঠিক আছে। সবটা ঠিক আছে। এক কাম করো, ওয়ার্কশপ নিয়া যাই। লো, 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 লো। লো, ধরো। এই ন, কে আছো, আছেন? কে আছো, সকাল। ও বা, দেখো তো গাড়িটা কিতা অইছে? স্টার্ট অয় না। দেখিয়া, দেখিয়া। ভালা করি দেখো গাড়িটা। ভালা করি দেখো বা। এই বেটা, ভালা করি দেখ, স্টার্ট লয় না বে। এই, এই, এটা ভাইয়ের গাড়ি, দেখ, ভালা করি দেখ। ভালা করি দেখ, ভালা করি দেখ। এক কাম কর বেটা, ভালা করি তুই দেখ, তোরে সময় দিছি। আর এক কাম কর, ভাইর লাগি একটা সিগারেট লইয়া যা। যা, দৌড়ে যা, কুত্তা দৌড়ে আইছি। কুত্তা বল, কুত্তা বল, কুত্তা বল। ওয়ার্কশপর বুয়াইকে তুমরারে চা দিন, আমারে সিগারেট কইছে। এক কাম করো, চা খাইতায় নি তুমরা? না, গাড়ি ঠিক অই যাক, অন্য কুনু খাইমু না। বড় ভাই তেলাই খাইলাও নে। বড় ভাই থাকতে খাইলাও। বুঝছো নি, মাগনা খাইয়া যাইমু গিয়া। এই, চা তিনটা লইয়া যা। ও বা, আস্তে আস্তে কাম কর। এক কাম কর, তিনটা চা আনি আমরারে খাওয়া। ও ভাই আয়, ও ভাই আয়। বাদে, বাদে গাড়ি খাও। তিনটা চা লইয়া আয়, দৌড় দে। আচ্ছা, আচ্ছা, তে দেখিলাও। বাবা, পুত দেখিলাও। ওটা দেখো, তাড়াতাড়ি দেখো ওটা। তাড়াতাড়ি দেখো। অই গেছে আপনার গাড়ি। অই গেছে নি? জি। তো ভাই আয়। অইছে নি? জি। হ্যাঁ? তোর নাম কিতা? হ্যাঁ। বেজার উজার অইলি নি? জি না, জি না। বেজার নাই? আচ্ছা। আচ্ছা রে, বুঝতে যাও কি? যাও, যাও। আইও, অই গেছে বা। যাই গিয়া আমরা। জি, শেষ নি আপনার? উঠো তো। না, উঠি যাই আমরা। উঠো, উঠো। টেকা উকা দেওয়া লাগতো নায়। জি, জি, উঠো। দেওয়া লাগবো নি টেকা উকা? জি না, এটা লাগতো না। ও, এই যে ও কিতা ঠিক করে দিল? ওই দেখো, আবার স্টার্ট হয় না। আবার স্টার্ট ও, গাড়ি লো, আবার যাইতে হবে দোকানো। ও, আবার ঘুরা দিল গাড়ি। চলো। আচ্ছা, আপনারা লামইন, গাড়িটা লো। গাড়ি ঘুরো। গাড়ি ঘুরো। ঘুরো, ঘুরো। ঘুরে দিয়ে দাও। এ, বাবা, আছইন রে, বাবা। কিতা ঠিক করে দিল? এ? কিতা ঠিক করছো? কিতা ঠিক করছো? দেখছো না আমার ভালা করি, কিতা ঠিক করছো? যাইতাম পারলাম না, দুই হাত নষ্ট অই গেল। কিতা ঠিক করছো মিয়া? কিতা ঠিক করছো? ভালা করি দেখো, দেখে ঠিক করো। ওই বেটা, ওই, ভালা করি ঠিক করে দে, আমার কান বউক্কা ভাই, বউক্কা। বড় ভাই, চিনস না? এই, চেয়ারটা ঠিক করে দে। দে, ভালা করি দে। বউক্কা ভাই। তাড়াতাড়ি করো বা, তাড়াতাড়ি করো। ঠিক আছে, আপনার গাড়ি। ঠিক আছে, উঠো ভাই। কেউ কেউ উঠে। ও আব্বাসুদ্দিন ভাই, ইয়া আল্লাহ, আবার গেল। ই ভাইয়ে কিতা কাম করি দে রে ভাই? আমার ওলা কিতা অইলো? অনো ঠিক করে আনলা। কিতা কাম করি দে? দেখছইন দে। কিক মার দে, কিক মার দে। কিক মার দে। কিক মার। ও, সেলো তো কাম করে। আমি অখন গাড়ি ঘুরে মারিলিমু। ঘুরা, গাড়ি ঘুরা আবার। মারিলিমু, গাড়ি ঘুরো। দে, ঘুরে দে ভাই, মাথার কষ্ট অই যাচ্ছে। কষ্ট অই যায়। ঘুরো, ঘুরো। এ, কানো রে বা, আছইন রে? ওই, বুয়া বা, বা। এই বেটা, ভাই, আয়। এই, ভাই। এটা কিতা কাম করে? এই, তুমি আমার মারো কেনে? ভাই, ভাই, কি হইছে? আমারে, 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 কি হইছে? আপনার ফুয়ায় ভাই তিনবার গাড়িটা ঠিক করে দিয়া আসছে। দশায় যাইতাম পারি না, নষ্ট অই যায়। ইটা কি জাতির ফুয়াইন রাখছো? কি জাতির ফুয়াইন রাখছো? মার, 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 আমি কইয়া দিলাম কি হইছে, আমি যখনই ভাই কি হইছে। ওই জন্য আমি কাম করি দিতে, তারে তুললো। ওর তোরে কাম করি। কিতা যে উচ্চ মারে বলছে না। গাড়ি লইয়া আইছো। আমি দুইবার ঠিক করি দিছি। যখন আবার আইছইন তারা, কইছইন গাড়ি নষ্ট অই গেছে। আমারে 1 টেকাও দিছইন না, গেছইন গিয়া ওলা। আপনারা গাড়ি কাম করিয়া দিলা, টেকা দিলা না, তারপরে আবার মাররা আইয়া। ইটার লাগি মারইন আপনে, আমিও দেখছইন না, আমি আতি ওয়ার্কশপো। আমারে কইলা না কেনে বুধবার? ও ভাই, মালিক কে আর কর্মচারী কে, আমরা কিলা বুঝতাম? মালিক তো ভাই, এ তো কর্মচারী। যদি সিল মারা নাই তো, তার সিল মারা আছে নি? এ তো দোকানর কর্মচারী। জিকাইতে না। টেকা দিছি না, দিলাম না, অনে নি, আমরা এই এলাকার ফুয়াইন না নি। না, না, আপনার এলাকার অইলো ভাই। কাম ঠিক করি জানো, করি আইতো পারলো না, টেকা দিতাম। আমার লগে তারা বাদ ব্যবহার করে, আমারে মারে। তারা মারলে অইবো কিতা, আপনারা কাম করতে সুন্দর করা লাগবো না নি? ভাই, আপনারা কে কই আছেন? আপনারা একটু তারা ধরুন ভাইয়া। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনও সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে ভুলবেন না।